说你今天是一道为亲的符咒，定是小娘子你不肯用心啊。 啊，是我不肯用心？哎呀，上有青天，下有地，你这个简帖儿啊，写得好啊！哎呀，好了好了，你也不必我管讨费的，怕老夫人要唤我，我要回去了。 哎，红娘姐，红娘姐，只有你是我的擎天柱啊，你这一走，我这平儿。 哎，我又不是太医，我管不了。 红娘姐，华佗转世也没有用了，只有你是我的救命神仙啊！ 哎呀，哎呀，神仙也没有什么好点子了。这是小姐给你的回书，你拿去看吧。哎呀，红娘姐呀！张先生，这书笺上写的什么呀？ 小姐骂我都是假的，她要我今夜在花园相会。 我强不信。角门儿开着等我呢。啊，隔墙花影动，疑是玉人来嘛。啊，就是小生我来。 真是这样讲？ 哎，小生乃猜诗谜的行家，难道还会猜错吗？ 哎呀呀呀呀呀！好个小姐，难道你连我红娘都瞒过了？哼，我看你今晚啊，如何瞒我？ 哼！哎，哎，红娘姐，红娘姐，红娘姐，今晚那角门儿就拜托你了啊。 你们的事啊，我管不了，也不管了。哼！ 哦，不管了。哦，不管了。老夫人啊，老夫人，你关了相府之门，哎，小姐嘛，替我开这角门呢。大雨西厢下，迎风。哎呀呀呀，红人呀红人，你快些落下，娘女儿嘛，早些省亲。